నిద్రలో గురక రావడం అనేది చాలా సహజమైపోయిందండి. అంటే ఎప్పటి నుంచో ఉన్నది ఏదో కొత్త సమస్య అని చెప్పకపోయినా కూడా, ఈ ఊబకాయం అన్నది ఎప్పుడైతే పెరుగుతూ ఉందో సమాజంలో, దానితో పరిపాటుగా ఈ గురక కూడా పెరుగుతూ ఉంది. దీన్ని ఆంగ్లంలో అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఓఎస్ఏ అంటారు. జరుగుతుంది ఏమిటి? రాత్రి వచ్చింది, నిద్రపోతారు. ఈ పొట్ట అంతా కూడా పెద్దగా ఉండడం వల్ల అది డయాఫ్రమ్ పొట్టని ఛాతిని సెపరేట్ చేసే డయాఫ్రమ్ అన్న ఒక పొరలాడు దాని మీద ఒత్తిడి పడి ఊపిరితిత్తుల మీద ఒత్తిడి పడుతుంది. దానివల్ల ఏమిటి? మధ్య నిద్రాభంగం జరుగుతూ ఉంటుంది. అసలు కొంతసేపు కొన్ని సెకండ్ల పాటు వాళ్ళ గాలి తీసుకుంటూ ఆగిపోతుంది అని స్లీప్ యాప్నియా అంటే ఆ టైంలో అసలు గాలి తీసుకోకపోవడం. ఆ తర్వాత మళ్ళీ నిద్రపోపక్కనిస్తూ ఉంటారు. ఇలా నిద్రభంగం జరుగుతూ ఉంటుంది. దీనివలన 2-3 విషయాలు గమనించాల్సింది ఏంటంటే, ఒకటి, ఈ వ్యక్తి మీద జ్ఞాపక శక్తి మీద చాలా ప్రమాదం జరుగుతుంది. ఎందుకంటే ఎన్నిసార్లు ఇట్లా జరుగుతూ ఉంటే మెదడుకు వెళ్ళేటువంటి రక్త ప్రసరణ అనేది తగ్గిపోతుంది. అసలు నమ్మశక్యంగానంత నేను బాగానే ఉన్నానండి, నాకు షుగర్ లేదు, బీపీ లేదంటారు. షుగర్ బీపీ వల్ల కూడా దీనివల్ల వస్తుంటుంది ఈ మధ్య కాలంలో చెప్తూ ఉంటారు. సరే కదా, పగలంతా నిద్రపోతూ ఏదో చిన్న మీటింగ్లో ఉన్నారనుకోండి, డ్రైవింగే చేస్తున్నారనుకోండి, దానివల్ల ఎంత ప్రమాదం ఉంది. అప్పుడు నిద్ర పాటు వస్తుంది. రాత్రి నిద్ర లేకపోవడం వల్ల పగలు నిద్రపోతారు, కునుకుపాటు పడుతుంది. మెదడుకి రక్త ప్రసరణ తగ్గిపోవడం వల్ల వచ్చే ఇబ్బందులలో ఒకటి ఏమిటంటే జ్ఞాపక శక్తి, డిమెన్షియా. డిమెన్షియా అనేది ఏదైతే మతిమరుపు వ్యాధి అనేది తొందరగా వస్తుంది వీళ్ళలో. ఈ మధ్య కాలంలో స్ట్రోక్ గురించి ఒక కొత్త విధి విధానాలు వచ్చాయి. అంటే కారణాలు చూసుకుంటే పాత ఉండేటువంటి కన్వెన్షనల్ బీపీ, షుగరు ఇవన్నీ కాకుండా పొగ త్రాగడం, ఆల్కహాల్, మద్యం సేవించడం ఇలాంటివే కాకుండా స్లీప్ యాప్నియా ఒక కారణం అని ఒక మాట వచ్చింది. మరి దీనివల్ల ఏం జరుగుతుందండి? ఆక్సిజన్ డీసాచురేషన్. నేను చెప్పాను కదా, అక్కడ గాలి తీసుకోవడం తక్కువ అవడం వల్ల రక్తంలో ఉండేటువంటి ఆక్సిజన్ తాలూకు సాంద్రత తక్కువైపోతుంటుంది. డీసాచురేషన్ అంటారు. దానివల్ల ఏమవుతుంది? ఒక కొత్త ప్రక్రియ ఆక్సిడేటివ్ స్ట్రెస్ అని ఒకటి జరుగుతూ ఉంటుంది. దానివలన రక్తనాళాల్లో ఉండేటువంటి లోపలి పొర భాగం ఉంటుంది, ఎండోథీలియం, దానికి డ్యామేజ్ అవుతుంది. డ్యామేజ్ అయ్యి నెమ్మదిగా రఫ్గా అయిపోయి దాని లోపల కొవ్వు పదార్థాలు అవన్నీ పెరుగుపోయి రక్త ప్రసరణ అనేది స్లో అయిపోయి స్ట్రోక్ వచ్చే అవకాశం ఉంది. అంటే ఏది బీపీ, షుగర్ లేకపోయినా కూడా, పొగ త్రాకపోయినా కూడా. అంటే స్లీప్ యాప్నియా ఏదైతే ఉందో గురక వలన వచ్చేటువంటి అనర్థాలు. దీనికి మామూలుగా చెప్పుకున్నట్టయితే ఏదో కొంతమంది ఏంటి వాళ్ళు దానికి ఏదో కొన్ని రకాల సర్జరీలు చెప్పినా కూడా బరువు తగ్గడం అన్నది అన్నిటికంటే ముఖ్యం. అంటే బరువు తగ్గినట్టయితే ఇది ఒక చైన్ సైకిల్ అన్నమాట. బరువు తగ్గినట్టు ఇలాంటి ప్రాబ్లమ్స్ రావు. రాత్రి నిద్ర హాయిగా పోతారు. నిద్రకాయని పట్టినట్టయితే ఇవన్నీ ఇబ్బందులు రాకుండా ఉండడానికి ఆస్కారం ఉంటుంది. అంతా ఈ విషవలం నుంచి బయటికి రావాలంటే బరువు తగ్గాలి. మనం ఎంతవరకు అంటే కొంతమందికి ఈ మధ్యకాలంలో ఒక సర్జరీ వచ్చింది, బ్యారియాట్రిక్ సర్జరీ. అంటే నేను దాని గురించి ఏదో నేను అడ్వర్టైజ్మెంట్ చేస్తున్నాను అనుకోకండి, కానీ ఏదన్నా కానీ బరువు తగ్గే ఒక ప్రయత్నం అయితే మాత్రం చాలా ఉపయోగకరం. బరువు తగ్గిగా నిద్రభంగం లేకుండా, నిద్ర కొరక లేకుండా ఉండేటట్టయితే ఇలాంటి స్ట్రోక్ కానీ, డిమెన్షియా కానీ, లేకపోతే ఏదైతే తెల్లవారు చేసేటువంటి యాక్సిడెంట్లు కానీ, నిద్రపాట్లు కానీ ఇవన్నీ రాకుండా ఉండడానికి, ఆరోగ్యంగా ఉండడానికి ఆస్కారం.